오늘은 동해안에 비가 내리고 그 밖의 지역은 구름만 많은 하늘 보였는데요. 이번 주말과 휴일에는 비 소식 없이 대체로 맑은 하늘이 펼쳐지겠습니다. 맑은 가운데 공기질도 무난할 것으로 보여서 나들이 가기도 좋겠는데요. 다만 일교차가 크게 벌어져서 옷차림에는 유의하셔야겠습니다. 또 주말을 맞아 이른 아침 운전을 하신다면 안개에도 주의하시길 바랍니다. 내일 새벽부터 오전 사이에 내륙을 중심으로 안개가 짙게 끼겠는데요. 가시거리가 200m 미만으로 좁혀질 수 있겠습니다. 이어서 내일 전국 기온 살펴보겠습니다. 아침에 서울과 광주가 10도, 대전이 9도로 떨어지겠고요. 한낮에는 서울과 대전, 대구가 20도까지 올라가겠습니다. 수도권 지역 기온도 자세히 보시면 인천이 아침 최저 10도를 보이겠고요. 포천과 파주는 5도로 떨어졌다가 낮에는 19도까지 오르겠습니다. 경기 동부 지역은 낮 최고 19도 보이는 곳이 많겠고요. 경기 남부 평택은 20도를 기록하겠습니다. 바다의 물결은 전 해상에서 높게 일겠습니다. 다음 주 수요일에는 수도권과 강원 영서에 비가 올 전망입니다. 날씨였습니다.